ตาสสะ มัสสะ ตะโว เหย สาธา ตังหลายเหย หนุ่มเฒ่า กามาแนะนัง ตา อยู่ฟังธรรม ฟังแล้วจงได้จดจ๋ำ หื้อแม่นแม่น เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังเนตรานกอบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวบาน เหิงเมินนาน 8 ขวบก็บ่ได้ปบ จวบไกสอนสุดสาย ผมอดเม้นเปิง อาเต็ดอยู่ลำไม้ ต้นไก่ตา ก็ปากั๋นมาสะสอดล้อนเอายอดบัวไข่ โอปไมยดังนี้แล้วก็มาได้หนุ่มเฒ่าและเญิงจาย พ่องก็มาฟังได้ได้ พ่องก็บ่ฮู้เก๊าเถิงป๋าย บ่ติดตวยสายสืบซ้น บ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังเนตรกอบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวแน่นแลนา ต๋ามตังหลายเหย โจคนคนจุ่งเมตใจ๋ เล็งโลในธรรม ฟังแล้วจงได้จ๋ำไว้หื้อมั่นๆ เอาไว้ประดับในต๋น จักเป๋นแม่งมงคลอันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารโลกหล้า สุขในเมืองคน สุขในเมืองบน แลจั๊นฟ้า และสุขในเมืองแก้วยอด มหาเนรปาน ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมขวัญ กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล เจริญธรรม จ๋ำเริญโชค จ๋ำเริญชัย จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า วันนี้เป๋นวันอาทิตย์ตี้ 12 กรกฎาคม พุทธศักราช 2569 ในต๋อนเมื่อเจ๊าวันนี้ อาตมาภาพ พระครูปริยัติธรรมาวุธ เจ้าอาวาสวัดหนองยาว ต๋ำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนาอันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้มาสำแดงเตสน์เตสนาธรรม ผ่านไปตางจ้องตางเฟซบุ๊กวัดหนองยาว ศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ก็สามารถตี้จะได้สดับรับชมรับฟัง พระธรรมเตสนาแบบปื๊นเมืองเหนือ เปื้อเป๋นก๋านอนุรักษ์ฮักษา มรดกภูมิปัญญาของจาวล้านนาของเฮาเอาไว้ บ่หื้อลบลายหายสูญไป ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็ได้ปู๋จาราชธรรมเตสนา เรื่องของอานิสงส์ก๋านฟังธรรมนะ อานิสงส์ของก๋านฟังธรรมหน้าศพนะ มาแสดงเตสน์เตสนาธรรม หื้อกับศรัทธาญาติโยมได้สดับรับฟังกั๋นนะ เพราะว่าทุกวันทุกวันนี้ ศรัทธาญาติโยมตังหลายเนาะ ตี้ไปงานขาวดำนะ ไปงานศพงานซาก ณ สถานตี้ต่างๆ ในท้องถิ่น ต่างท้องถิ่นนะ ก็ได้เข้าไปฮ่วมทำบุญกับเปิ้น ไปฮ่วมทำบุญแล้ว สิ่งตี้ศรัทธาญาติโยมตังหลาย จะได้ สดับฮับฟังแล้วก็คุ้นเคยอยู่อย่างสม่ำเสมอ นั่นก็คือตุ๊เจ้าเปิ้นจะเตสน์น้ำเตสน์ธรรมในงานบุญขาวดำนั้น นี่นะ บางวันก็เป๋นมาลัยโผด บางวันก็เป๋นมหาวิบาก บางวันก็เป๋นเตสน์แบบธรรมบรรยาย นั่นแหละ บางวันก็เป๋นเตสน์แบบธรรมะทำนองเป๋นต้น ซึ่งสิ่งต่างๆ เหล่านี้ ศรัทธาญาติโยมตังหลาย นะ ล้วนแล้วแต่มีอานิสงส์ แต่ศรัทธาญาติโยมตังหลายบ่ฮู้ว่า อานิสงส์ของก๋านฟังธรรมหน้าศพนั้น นะ มีอานิสงส์อย่างใดพ่อง มีบุญกุศลอย่างใดพ่อง ตี้เฮาฟังแล้ว ตี้เฮาเข้าไปฮ่วมทำบุญทำตานในงานขาวดำนั้นๆ เฮาจะได้ฮับบุญฮับกุศลจากงานขาวดำอันนั้นอย่างใดพ่อง นี่นะ ศรัทธาบางคนก็บ่ฮู้ นะ ไปแต่เพียงว่าไปฮ่วมบุญ เปื้อตี้จะหื้อเจ้าภาพเปิ้นได้หันหน้าหันต๋าก็เต้าอั้นนะ นี่นะ แต่แท้จริงแล้วศรัทธาญาติโยม ถ้าเฮาไปงานขาวดำเนาะ เฮาตั้งอกตั้งใจ๋ฟังธรรมะด้วยจิตใจ๋ตี้บริสุทธิ์ ตี้จิตใจ๋ตี้สะอาด นี่นะ ทำจิตใจ๋หื้อมันเป๋นดั่งภาชนะตี้มันว่างเปล่า แล้วก็ตักตวงเอาคุณงามความดีตี้ตุ๊เจ้าพระนายเปิ้นตังหลายเปิ้นได้แสดงพระธรรมเตสนานั้น ด้วยจิตใจ๋ตี้ว่าง ด้วยจิตใจ๋ตี้สงบ ด้วยจิตใจ๋ตี้อิสระ นี่นะ บุญกุศลก็จะเกิดขึ้นในจิตในใจ๋ของเฮาต้านตังหลาย ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาญาติโยม ทุกสถานตี้ทำบุญ ทุกตี้ทุกหน ตี้มีก๋านจัดงานทำบุญเกิดขึ้น นะ เฮาต้านตังหลาย นะ จะต้องทำตั๋วเป๋นภาชนะตี้มันว่างเปล่า แล้วก็ตักตวงเอาบุญกุศลตี้เฮาได้ทำอยู่ในขณะนั้น ใส่ในจิตในใจ๋ ถือว่าจะได้เป๋นประโยชน์ นะ ไปงานทำบุญขาวดำแล้ว ก็จะได้ประโยชน์ ก็จะได้อานิสงส์ นะ และบ่เสียเวลา นะ ในก๋านไปฮ่วมงานในครั้งนั้น เพราะว่าทุกนาที ทุกเวลา ทุกชั่วโมงของจีวิตหมู่เฮาต้านตังหลายนั้น ล้วนแล้วเป๋นสิ่งตี้มีก้า นะ วันเวลาผ่านไป ผ่านไป หมดไป หมดไป แต่ละวัน เฮาบ่สามารถตี้จะซื้อคืนมาได้ ฉะนั้นเฮาก็จะต้องใจ๊เวลาตี้เฮามีเหลืออยู่ในมนุษย์โลกนี้ นะ หื้อมันคุ้มค่าตี้สุด หื้อมันดีตี้สุด นะ สิ่งใดตี้เฮาจะตักตวง ตี้มันเป๋นคุณงามความดี ทุกกิจกรรมบุญ ทุกกิจกรรมตี้ทำหื้อเฮาได้บุญได้กุศล รีบตักตวงเอาโวยๆ ศรัทธาญาติโยม เพราะเฮาบ่ฮู้ว่าเฮาจะต๋ายเมื่อใด เฮาจะต๋ายชั่วโมงใด เฮาจะต๋ายวินาทีใด เฮาจะต๋ายวันใด เฮาจะต๋ายเวลาไหน เฮาบ่ฮู้ ฉะนั้นจงทำทุกเวลาทุกนาทีหื้อมีคุณค่าสำหรับตั๋วของเฮาเอง เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะได้แสดงพระธรรมเตสนาเป๋นลำดับต่อไป อนุโมทนาบุญนะ ศรัทธาญาติโยมตี้ติดต๋ามเน่อ มีแม่นวล ดีโก ก่ำลังฮับชมอยู่ แม่กองคำ ทองคำ ก็ก่ำลังฮับชมอยู่ สาธุอนุโมทนาบุญตี้ติดต๋าม และหื้อก่ำลังใจ๋กั๋นตลอดมานะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาดบ่ประมาทเสียเส้น ย้อนอาจิณใค่รอดเวียงแก้วยอดเนรปาน อันสำราญคำเจ้าบ่ฮู้แก่เฒ่าจารา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จงได้จ๋ำเมียดมัน อย่ากึ๊ดสอดดั้นงัวควาย ก๋านตังหลายน้อยใหญ่ สวาละไว้ยังเรือน อย่าใจ๋เฟือนหยาบยุ่ง สติฟุ้งไก๋โต จักปามัวหม่นเศร้า บ่ฮู้เก๊าแนวแนว บ่ฮู้สาวสืบสน บ่ฮู้ต๋นและป๋ายเต้า ฟังได้แต่ใส่ บ่หนได้เป๋นยา อดใจ๋ดาฟังตี้เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวต๋ามลาย บาดนี้ต้านตังหลายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นจ้อย ย้อนใจ๋ใฝ่ห้อยคุณนา เถิงผู้ไก๋กล้าภาคหน้า ต๋ายจากโลกลาเมืองคน ปากั๋นมาสร้างกุศลบุญ ก็เปื้อจักอุทิศต่อไปหา ผู้อันมรณะนี้เล่า หากเป๋นเก๊ากองดี อันว่าคนต๋ายนี้ ภาคหน้าจุมปู่ป้าอาวอา ตังวงศาปี้น้อง มีใจ๋อ่วงข้องอาลัย เถิงจักฮักกั๋นเปียงใด เต้าฟ้าจักหื้อผู้ต๋าย ไหว้หน้าคืนมาแม่นญาติก๋าน้อยใหญ่ จักฮ้องไห้บ่เหือด ต๋าเป๋นเลือดแดงแปง คนฮักแปกมวยมอดก็บ่รอดคืนมา หรือจักเอาคำข้าสายสร้อยแหวนใส่ก้อยหวั่นไหว หรือสมบัติได้ปืนฟ้า ตังจ๊างม้างัวควายไร่นา หลายกาบมาเขต หรือของวิเศษนานา ตังเกหาและผาสาท หื้อคนมรณาเป๋นผี คนต๋ายหนีกาพราก ก็บ่อาจจักลากเอาไปได้ เต้าเว้นไว้ผละบุญ ดังเล่ามาตะหนุนโอกาส หลังน้ำหยาดไปหากั๋นว่า ผู้มรณะกาพราก บ่มีวิบากเหลือหลาย บุญนั้นย่อมหมายไปรอด เถิงผู้มวยมอดมรณา ส่วนอันว่าศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม ใจ๋น้อมนำนบไหว้ ย่อมจักได้ผละบุญอานิสงส์หนุนผาเสริฐมาบังเกิดในต๋น เป๋นมงคลเลิศแล้วประกาศแก้วไพญา ดักเล่าจักจ๋ากล่าวเจ้หื้อฮู้ตี้ยาวไป บัดนี้แลนา มนุษย์สา อันว่าคนญิงจายมวลหมู่ อันเกิดมาสู่โลกา มีนานาหลายแล ย่อมมีเกิดแก่เจ็บต๋าย บ่ว่าเป๋นเจื้อสายต๋าเต้า มียอดยาวเสวยเมือง เป๋นเสนาเรืองแลอามาตย์ มียศอาจเหลือหลาย พ่องเป๋นนาย ผู้เก๊าเป๋นเจื้อเผ่า ผู้ดีเงินคำมีหลายหลาก เหลือคนตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ตุ๊กข์ยากไร้เคืองเข็ญ ย่อมต๋ายหนีมวยม้าง บ่ลอกข้างคนใด บ่มีใผหลีกเว้นไป จากเส้นตางต๋าย ต้านตังหลายเหย มวลหมู่จงพร่ำฮู้ต๋ามธรรม ใส่ใจ๋จ๋ำเมียดมัน กึ๊ดสอดด้านเถิงต๋น ว่าเกิดเป๋นคนนึ่งจาติ ย่อมมีพยาธิมาแฝงเปียธิ แรงมาเข้าย่อมมีแก่เฒ่าและต๋ายไป เข้าของอันใดน้อยใหญ่เต้าละไว้เป๋นสถาน หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญใดเต้าอันจักติดดานตั๋วต๋น ก๋านสร้างบุญกุศลบุญเอาไว้ก็จักได้ไปสู่ในตี้อยู่เกษมเส ได้สุขีบ่ขาดในผาสาทเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้า เครื่องก๋าของแน่ๆ เครื่องใจ๊มีพร้อมไขว่จุอันอันแลนา กันว่าเฮาลาสร้างบาปไว้ บาปถอยไล่ทาลน ก็จักปาต๋นไปสู่ในตี้อยู่อเวจีเสวยตุ๊กขีลำบากเมินแต๊หากเหิงนาน กันว่าบาปแหนกาดก้อยกำตั๋วถอยยังมีได้ จักอเวจีถอยไล่มาเกิดอยู่โลกใต้เมืองคน ย่อมตุ๊กข์จ๋นไม่มาจเป๋นพยาธินานา มีก๋ายาบ่ครบไขว่ บ่เหมือนคนน้อยใหญ่ หญิงจายมักจักต๋ายแต่น้อย ย้อนบาปถอยปางหลัง อันสร้างไว้ยังจาติก่อน มาไล่ตอนตวยตาน หื้อได้หันจาตินี้ดังกล่าวจี้ไขมา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย ควรกาดนิ่งหมายกึ๊ดผ่อจุ่งสร้างก่อแต่ตางดี หลีกเว้นหนีกรรมบาปอันกา อย่าปาลาพิจารณา คำเจ้าว่าเหล่านี้เล่ามาเกิดเอาก๋ำเนิดเป๋นคน ได้สร้างกุศลบุญมากน้อย มีศีลจ่องห้อยฮักษา หรือได้เกิดมาปางเปล่าสูญโยเล่าได้ ได้ก๋านเล่าต๋ายภาคหน้าจากโลกลาโลกา จักมีสังจาจ้วยก้ำหื้อล่วงล้ำเครื่องเข หื้อได้หนีป๊นจากตางตุ๊กข์ยากเคืองเข็ญ ได้สุขเย็นจืนจ้อย อย่ากึ๊ดใฝ่ห้อยเอาเป้าว่าตั๋วแห่งเฮานี้เล่ายังหนุ่มเนาหวั่นไหว ป่อยอายุขัยเฒ่าแก่จักสากไว้แต่ตางบน หื้อถนนติดต่อมีศีลก่อฮักษา โอยหนอ อนิจจัง นั่นนาบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงเปปังกั๋น กำปางหลังสากไว้มาเลยไล่ตวยตัน ได้ต๋ายดับขันธ์เสียก่อน ก็บ่ห่อนได้สร้างยังตาตั้งตั้งเด จักเสียเทปากเปล่า บ่มีอันใดดีเล่าติดต๋น ย้อนเมาวนจ้องห้อยกะตำบาปถ้อยเติงวัน บ่กึ๊ดหันสร้างก่อหื้อจีวิตต๋นต่อไปตางดี กั๋นต๋ายหนีภาคหน้าก็ตกต่ำจ๊าอบายนั้นแลนา จุ่มหลังโคตรนาเล่า อายุแก่เฒ่าจะลา บ่พิจารณาเถิงตั๋ว ผมยังหัวก็หงอกปาด ปอออกดำแดง บ่ยำแยงตั๋วเก่า มักดื่มเหล้าเมามาย บ่ละอายละโลก บ่ฮู้ผิดถูกอันใด จ้อยสอบมีดไหนบ่เว้น กาละเล่นไปสู่บ่ขาด อยู่เป๋นอาเจน บ่ฮู้จักศีลและธรรม เต้ามัวดำมืดบอด บ่แจ้งรอดหันใส กั๋นคนมาไขบอกกล่าว หื้อฮู้ข่าวก็งาม ไปสู่อาลับกวางแก้ว เพื่อกวาดแผ้ววิหาร ยกยอดตานข้าวน้ำ วัตถุพร่ำปัจจัย รับศีลใสสะอาด ฟังโอวาทกำธรรม ก็ไขกำคมแป๊ว่า ก้อยบ่แก่เถิงตัน จักปกปันอกไว้ บ่อาจสุขได้ดังใจ๋ กิ๋นลงไปยินยาก ย่อมฝาดปาก ติดกำกองศีลธรรมนั้นใส่ ขอเอาไว้วันโลน จักกระทำบุญติดต่อ มีศีลก็ฮักษา มาเต้าจักกล่าวอ้าง บ่หันสร้างบุญใด ได้ยับตันมา ใครบอกกล่าวว่าไหนมีเล่า จิ้นป่ามันมานัด สาจื้นโสเลบหลังโลตวยไป บ่อนเม็ดไหนบ่เว้น กาละเล่นทั่วโปตังไฮโล และไพ่บาแก้ว ผีต๋ายบ่ไหวเอาตัง จ๋นไก่ปูปลา ดื่มสุราค่ำเจ๊า บ่เกิดเหล้าอบาย บ่ละอายต่อบาป มักกายปาลา ตางวัดบาบ่เข้า อายุแก่เฒ่าใด ได้กั๋นมันต๋ายกาพราก ดับจิตจากเมืองคน บุญกุศลมากน้อย บ่ใฝ่ห้อยกับตั๋วเฒ่า เมามัวมืดบอด บ่เกิดรอดศีลธรรม บาปย่อมนำจักจ้องไปสู่ห้องอเวจี เสวยตุ๊กขีหลายแล บ่เว้นแว่คืนวันแลแน่ โสดโดจาแน่ สัปปุริสาตังหลาย ตังญิงจายหมวดหมู่ อันนั่งอยู่ฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาด ขอลำดับมาบัดนี้นา จักกล่าวหื้อฮู้ข่าวยาวไปเถิงอานิสงส์ใสบ่เศร้า ดังพระพุทธเจ้าหากเตสนา ว่ามนุษย์สาน้อยใหญ่ แม่ใจ๋ใฝ่ยินดี ศรัทธามีอย่างเจื้อใจ๋ใฝ่เอื้อฟังธรรม เตียนย่อมนำหื้อได้อานิสงส์ใหญ่ล้ำเลิศมาบังเกิดในใจ๋ คือฟังพระเจ้าไขบอกกล่าว หื้อฮู้ข่าวกองธรรม ฮู้ตังมัวดำถอยไล่ ฮู้ตางไต่กองดี บทได้เมไปแจกมาฟังแทงหลายหน ปาหื้อต๋นฮู้แจ้งตี้บ่มีตี้สงสัยกั๋น บทได้บ่แม่นได้ฮู้แก่นสัจจัง จิตของผู้ฟังย่อมผ่องแผ้วเป๋นดังแก้วประภา อันว่าอานิสงส์นี้นาผาเสริฐดีล้ำเลิศเหลือหลายกั๋น คนญิงจายน้อยใหญ่ ฟังแล้วได้ปฏิบัติต๋าม ย่อมสมความใฝ่ใฝ่ บ่ขาดก้อยไก่กา แถมนัยนึ่งนา ปราชญ์เจ้าในแต่เก๊าโบราณ ได้จักขานว่าไว้เถิงอานิสงส์ใหญ่ผาเสริฐกุลล้ำเลิศแต๊เล่า อันว่าคนหนุ่มเฒ่าญิงจาย ญาติกาหลายปี้น้องมิตรแก้วป้องสหาย กำใดอานิจจกรรมต๋ายจากขันธาภาพกายา จุมวงศาป้อแม่มิตรแก้วแก่จายญิง มีใจ๋คะแนงเกิดรอดบ่ละตอดหวังลา ปากั๋นมามวลหมู่นั่งถ้าอยู่สถาน มีใจ๋บ้าน้อมไหว้จี้ธูปไต้เตียนดี หื้อตานแม่ข้าวน้ำหวาน ดูพร่ำปัจจัยฟังธรรม ไปบ่ขาดหลั่งน้ำหยาดไปหา เถิงผู้มรณาคาพรากต๋ายละจากโลกี อานิสงส์มีบ่ไร้ 16 โกฏิได้เป๋นหมาย ต้านตังหลายมวลหมู่จงพร่ำฮู้ต๋ามมีดังบาลีแต่เก๊า อันนักปราชญ์เจ้าเตสนาว่า กาเลนะ ธัมมัสสะวะนัง เอธัมมัง กะละมุตตะมัง ดังนี้ไขกล่าวจี้เป๋นไต ว่าปุคคละผู้ใดก็แล้วมีใจ๋ผ่องแผ้วฟังธรรมขององค์คำพุทธเจ้า ด้วยใจ๋บ่เศร้าต๋ามก๋าน มีใจ๋บานจื้นจ้อยจิตใฝ่ใฝ่ศรัทธายังกุลรัตนาสามสิ่ง ปาหื้อใจ๋สังเวชยิ่งในสังขาร อันเป๋นก๋านเตื๋อนตั๋วบ่หื้อหลงเมามัวตางบาปอันกาหยาบนานา หื้อไก๋กาป๊นจากตางตุ๊กข์ยากอบาย เป๋นมงคลหลายผาเสริฐ ปาหื้อเกิดสวัสดีกั๋นว่าต๋ายหนีมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์บ่ยากจะแลนา เนติตัง ขีญาสัง วัณณนาวิเศษจา ห้องเหตุอานิสงส์ฟังธรรมนา ศพก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม พระธรรมเตสนานะ อานิสงส์ฟังธรรมหน้าศพนะ ก็ปุรมวลจบลงไปแล้วนะ ลำดับต่อไปอาตมาภาพก็จะได้อธิบายเนื้อหาสาระธรรมกำสอน ตี้เตสน์ไปตะกี้นะ หื้อศรัทธาญาติโยมได้เข้าอกเข้าใจ๋ เถิงอานิสงส์ของก๋านฟังธรรมแหมครั้งนึ่งนะ หื้อศรัทธาญาติโยมได้เข้าอกเข้าใจ๋ แล้วก็จะได้น้อมนำพระธรรมเตสนาไปประพฤติปฏิบัติสอนใจ๋ตั๋วเก่า เปื้อหื้อใจ๋ของเฮาต้านตังหลายนั้นมีตี้เปิ้งนะ นั่นก็คือ ก๋านตี้เฮาต้านตังหลายฟังน้ำฟังธรรมด้วยใจ๋ตี้เปิดกว้างและตั้งอกตั้งใจ๋ ตางพุทธศาสนาเปิ้นฮ้องว่าเป๋นบุญกิริยาตี้มีอานิสงส์นัก องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้กล่าวเถิงประโยชน์ของก๋านฟังธรรมเอาไว้หลายประก๋าน ศรัทธาญาติโยม ประก๋านตี้นึ่ง หมู่เฮาตังหลายจะได้ฟังสิ่งตี้ยังบ่เกยฟังกำเตื้อนะ ได้ฟังอะหยังตี้มันแปลกๆ ใหม่ๆ ตี้มันตันสมัยพ่อง ตี้มันสมัยบ่าเก่าพ่อง ได้ฟังความกึ๊ดความอ่านของตุ๊เจ้าพระสงฆ์องค์เณรตี้เปิ้นนำเสนอเนื้อหาสารธรรมนะ ก็จะทำหื้อโลกทัศน์สมองของเฮานั้นเปิดกว้างยิ่งๆ ขึ้นไป วิสัยทัศน์ของเฮาก็จะเปิดกว้างยิ่งๆ ขึ้นไป สิ่งตี้เฮาบ่ฮู้ เฮาก็จะได้ฮู้นะ สิ่งตี้เฮาบ่เกยได้ศึกษากำเตื้อ บ่เกยได้ยินได้ฟังกำเตื้อ เฮาก็จะได้ศึกษาเฮียนฮู้ อันนี้คือประก๋านตี้นึ่ง ประก๋านตี้สอง หมู่เฮาต้านตังหลายก็จะเข้าใจ๋ มีความฮู้ มีความเข้าใจ๋ สิ่งตี้เกยฟังแล้ว หื้อมันชัดเจนยิ่งๆ ขึ้นไปเนาะ เหมือนกับหมู่เฮาต้านตังหลาย มีเตียนเล่มนึ่ง ศรัทธาญาติโยม จุดอยู่ในจิตใจ๋ของเฮาอยู่แล้ว สว่างไสวอยู่ในจิตใจ๋ของเฮาอยู่แล้ว เมื่อเฮาได้ฟังธรรมของตุ๊เจ้าพระนายหลายต๋นหลายองค์ ก็เหมือนกับเฮาว่า เฮากำลังได้เตียนแหมเล่มนึ่ง แล้วก็จุดเตียนเล่มนั้นหื้อมันส่องสว่างไสวในจิตในใจ๋ของเฮายิ่งๆ ขึ้นไป สิ่งตี้เฮาเกยฟังแล้ว สิ่งตี้เฮาเกยสัมผัสปฏิบัติแล้ว มันก็จะมีความสว่างไสว มีความชัดเจน มีความหมาย มีเนื้อหาสาระยิ่งๆ ขึ้นไป ปัญญาของเฮาก็จะเฉียบแหลมยิ่งๆ ขึ้นไป ศรัทธาญาติโยม ประก๋านตี้สาม เฮาสามารถจะขจัดความสงสัย เฮาสงสัยในพระพุทธ พระธรรม พระสังฆเจ้า เฮาสงสัยอะหยังต่างๆ ตี้มันเกิดขึ้นในสังคม ผ่านตางต๋าของเฮา ผ่านตางเฟซบุ๊ก ผ่านตางยูทูบ แต๊พ่องบ่แต๊พ่อง เมื่อเฮาได้ฟังธรรมแล้ว ศรัทธาญาติโยม ความสงสัยตังหลายก็จะหายไป เหมือนกับพระจันทร์ ศรัทธาญาติโยม ตี้โดนเมฆหมอกตังหลายปิดบังเอาไว้นะ เมื่อเฮาได้ฟังธรรมของพระสัมมาสัมพุทธเจ้าแล้ว พระธรรมอันนั้นก็จะสามารถตี้จะขจัดปัดเป่าหมอกเมฆ สิ่งตังหลายตี้มันบังดวงจันทร์เอาไว้ ทำหื้อพระจันทร์หรือว่าดวงจันทร์นั้นมีความสว่างไสว สิ่งใดต่างๆ ตี้เฮาเกยสงสัยในคุณพระพุทธ พระธรรม พระสังฆเจ้าอี้นะ มันก็จะเกิดคำตอบขึ้นมาในจิตในใจ๋ของหมู่เฮาตังหลาย ศรัทธาญาติโยม ประก๋านตี้สี่ ความเห็นหรือว่าความกึ๊ดตี้มันเป๋นสัมมาทิฏฐิเนาะ ก็จะเกิดขึ้นในดวงปัญญาของเฮานะ มิจฉาทิฏฐิ สิ่งตี้เฮาหันผิดมาโดยตลอดว่า โอ้ เฮาเข้าใจ๋มันอย่างอี้มาโดยตลอด เป๋นว่ามันผิดโล ความเข้าใจ๋ตี้ดี ความเข้าใจ๋ตี้มันถูกต้องก็จะเกิดขึ้นกับปัญญาของเฮา ศรัทธาญาติโยม อู้ง่ายๆ ก็คือว่า จากคนตี้เห็นผิด ก็ก๋ายมาเป๋นคนตี้เห็นถูกต้องนะ ข้อตี้ห้า จะเป๋นคนตี้มีจิตใจ๋ผ่องใส โอ้ เกิดศรัทธาและก็เกิดปัญญา นี่ เมื่อเฮาได้ฟังธรรมแล้ว จิตใจ๋ของเฮาก็จะผ่องใส เฮาจะเกิดความฮักความศรัทธายิ่งๆ ขึ้นไป ปัญญา ความรอบรู้ในสิ่งต่างๆ ตี้มันเกิดอยู่ในขณะนั้น ก็จะเป๋นปัญญาตี้มีความเฉียบแหลม ศรัทธาญาติโยม เปรียบเหมือนดังปลายเข็มนะ แตงตี้ไหนก็เจ็บตี้หั้นนะ เฉียบแหลมอย่างอั้นเหมือนกับปลายเข็ม ฉะนั้นเวลาเฮาไปทำบุญบ้านใหม่ก็ดี บ้านศพบ้านซาก งานขาวดำก็ดี งานเหนือตกออกใต้ก็ดี ทุกสิ่งทุกอย่างตี้เป๋นงานบุญ ศรัทธาญาติโยมตังหลาย หลังจากตี้เฮาได้ร่วมทำบุญแล้ว ศรัทธาญาติโยมตังหลาย ก็ลองสำรวจก๋าย วาจ๋า จิตใจ๋ของเฮาโล ว่าก๋ายวาจ๋าใจ๋จิตใจ๋ของเฮานั้น หลังจากตี้ทำบุญแล้ว เฮามีความสุขหรือว่ามีความตุ๊กข์เกิดขึ้น ถ้าจิตใจ๋ของเฮามีความสุข ศรัทธาญาติโยม อันนั้นแหละเปิ้นฮ้องว่าบุญมันเกิดขึ้นแล้ว แต่ถ้าจิตใจ๋ของเฮามีแต่ความตุ๊กข์ มีแต่ความหมกมุ่นขุ่นมัวอี้เนาะ โอ้ เหมือนกับน้ำขุ่นอี้อะ ศรัทธาญาติโยม ก๋านไปฮ่วมทำบุญในคราวครั้งนั้น ก็บ่มีความหมาย ศรัทธาญาติโยม ก็ลองสำรวจผ่อเน่อ เวลาเฮาทำบุญแล้ว เฮาได้ความสบายใจ๋ จิตใจ๋เฮาโล่งก่อ จิตใจ๋เฮาว่างก่อ จิตใจ๋ของเฮาเป๋นอิสระก่อ จิตใจ๋ของเฮามีความสุขก่อ จิตใจ๋ของเฮานั้นมีความอิ่มก่อ นะ ถ้าสิ่งต่างๆ เหล่านี้เกิดขึ้น อันนั้นแหละเปิ้นฮ้องว่าเป๋นบุญ แต่ในทางกลับกั๋น ศรัทธาญาติโยม ถ้าจิตใจ๋ของเฮานี่มีแต่ความขุ่นมัว นะ มีแต่ความบ่สดชื่น บ่แจ่มใส นะ มีแต่ความตุ๊กข์ มีแต่ความฮ้อน มีแต่ความกึ๊ดเติงหากะบ้านกะจอง มีแต่ความห่วงหาอาลัยอันนั้นอันนี้อี้นะ ก็แสดงว่า บาปมันเกิดขึ้นแล้ว ศรัทธาญาติโยม บุญบ่ได้สักกำ ได้กับบาปติดตั๋วไปแหมต่างหาก นะ อันนี้แหละ เฮาลองประเมินตั๋วเก่าผ่อเนาะ ว่าเฮาหื้อกี่คะแนนในก๋านไปสร้างบุญสร้างกุศลของเฮาต้านตังหลายในแต่ละครั้ง ถึงแม้ ณ เวลานี้ก็เหมือนกั๋น ศรัทธาญาติโยม ตี้ศรัทธาญาติโยมฟังธรรมะของอาตมาภาพนี้ ตี้เตสน์ไปตะกี้ 20 นาที เป๋นธรรมะแบบปื๊นเมืองล้วนๆ ฟังแล้วนะ ลองมาหื้อคะแนนจิตใจ๋ของเฮาผ่อลูนะ ว่าเฮาฟังธรรมะแล้ว เฮามีความสุขก่อ ถ้าเฮามีความสุข อันนั้นแหละเปิ้นฮ้องว่าบุญเกิดขึ้นทันทีทันควัน แต่ถ้าเฮามีความตุ๊กข์นี่นะ อันนั้นแหละเปิ้นฮ้องว่าบาปเกิดขึ้นทันทีทันควัน ศรัทธาญาติโยมตังหลาย ก๋านฟังธรรมด้วยความเคารพ และนำไปประพฤติปฏิบัติใจ๊ ยังจ้วยหื้อหมู่เฮาตังหลายนั้น ได้ลดกิเลส ลดความโลภ ความโกรธ ความหลงงมงาย นะ และจะทำหื้อเฮามีสติปัญญาในก๋านดำเนินชีวิต และจะทำหื้อจิตใจ๋ของเฮานั้นเกิดความสงบร่มเย็น และจะเป๋นเหตุเป๋นปัจจัย ทำหื้อจิตใจ๋ของเฮานั้นมีความเจริญในธรรม และเป๋นพื้นฐานของก๋านบรรลุมรรคผลนิพพานในภายภาคหน้า ศรัทธาญาติโยม มีพุทธภาษิตตี้สื่อเถิงคุณค่าของก๋านฟังธรรมเอาไว้ว่า ผู้ฟังธรรมด้วยความเคารพย่อมได้ปัญญา เนี่ย ศรัทธาญาติโยม ผู้ฟังธรรมด้วยความเคารพย่อมได้ปัญญา สรุปเป๋นธรรมะสั้นๆ ได้ว่า ฟังธรรม เปิดปั๋ญญา ปฏิบัตินำพาชีวิต จิตสงบกิเลสเบาบาง เปิดหนตางสู่ความป๊นตุ๊กข์ ศรัทธาญาติโยม ดังนั้นเนื้อหาสาระธรรมในวันนี้นะ ก็อู้เถิงเรื่องของฟังธรรมแล้วได้อะหยัง อาตมาภาพก็ได้ชี้แจงเป๋นเบื้องต้นแล้วว่า ฟังธรรมแล้ว นึ่ง ได้ฟังสิ่งตี้ยังบ่เกยฟัง สอง เข้าใจ๋สิ่งตี้เกยฟังแล้วหื้อมีความชัดเจนยิ่งๆ ขึ้นไป สาม ขจัดความสงสัย สี่ ทำความเห็นหื้อมันถูกต้อง และข้อสุดท้าย จิตใจ๋ของผู้ฟังนั้น จะเป๋นจิตใจ๋ตี้ผ่องใส เกิดศรัทธา และก็เกิดปัญญาในตี้สุดนั่นเอง เอาละ ศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ อาตมาภาพก็คงแสดงพระธรรมเตสนาต๋อนเจ๊านี้แต่เพียงเต้าอี้นะ ก่อนตี้จะจากลากั๋นไปนะ ศรัทธาญาติโยมตังหลาย ก็สามารถติดต๋ามอาตมาภาพได้ตางเฟซบุ๊กวัดหนองยาว เฟซบุ๊กวัดหนองยาว เป๋นประจ๋ำทุกวันอาทิตย์นะ หรือวันใดวันนึ่งตี้ว่างก็อาจจะมาจัดรายก๋านในช่วงต๋อนเมื่อเจ๊าวันเสาร์ ตั้งแต่เวลา 6 โมงเป๋นต้นไป ศรัทธาญาติโยมเนาะ และก็ขออนุญาตประชาสัมพันธ์ศรัทธาญาติโยมตังหลาย เถิงกิจกรรมงานบุญตี้จะเกิดขึ้นในวันตี้ 29 และวันตี้ 30 ตี้จะเถิงนี้ ตางวัดหนองยาวจะได้มีก๋านจัดกิจกรรมหล่อเตียนพรรษานะ ก็ขอเจิญจวนศรัทธาญาติโยมมาร่วมทำบุญหล่อเตียนตวยกั๋น ใผจะมาเวลาก็มา เวลาใดก็มาได้ ตลอดทั้งวัน ศรัทธาญาติโยม อาตมาตั้งผามก้างเตียนเอาไว้เนี่ย ศรัทธาญาติโยมนะ ศรัทธาญาติโยมก็มาก็เขียนจื้อเนาะ เขียนจื้ออย่างเสร็จเรียบร้อยก็เอาแผ่นเตียนนั่นก็จ่อมลงไปในหม้อหล่อเตียน แล้วก็ตักเอาน้ำเตียนนั้นหยอดลงไปในเบ้าเตียนเก้าเบ้าตวยกั๋นนะ อันนี้ก็เป๋นก๋านสร้างกิจกรรมหื้อมันเกิดขึ้น อย่างน้อยก็มีก๋านมีส่วนร่วมในก๋านอนุรักษ์ฮักษามรดกตางพระพุทธศาสนา และส่งเสริมและเผยแผ่พระพุทธศาสนานั่นเองนะ ตางโฮงเฮียนมาก็หื้อละเอกละอ่อนได้หล่อ อี่เนาะ ตางหน่วยงานราชก๋านมาก็มาหล่อเตียนนะ ตางศรัทธาญาติโยมมา มากิ๋นมาตานขันข้าวขันป๋าก็มาหล่อเตียน อี่นะ เป๋นต้น อันนี้ก็เป๋นกิจกรรมตี้ทำมาทุกๆ ปี๋ แต่บ่ได้จัดใหญ่จัดหลวงมีพิธีตางพุทธศาสนาอย่างเป๋นกิจจลักษณะเน่อ ศรัทธาญาติโยม แต่ศรัทธาญาติโยมตังหลายนะ มีโอกาสก็มาทำบุญหล่อเตียนนะ เพื่อตี้จะส่งเสริมพระพุทธศาสนาตั๋วเล็กตั๋วน้อย ก็จัดหื้อมันเป๋นกิจกรรมนะ ดีกว่าป่อยวัดป่อยวาหื้อมันโล่งลึ่ง หื้อมันเปล่าบ่ได้ บ่มีกิจกรรมอะหยังหื้อศรัทธาญาติโยมได้เยียะได้ทำนี่นะ มันก็จะหายไปตั๋วเล็กตั๋วน้อยอะ ศรัทธาญาติโยม ถ้าเฮาบ่จ้วยกั๋นอนุรักษ์ประเพณีนี่นะ ประเพณีอันดีอันงามตางพุทธศาสนาของเฮามันก็จะลบเลือนหายไป ฉะนั้นก็เพื่อเป๋นก๋านอนุรักษ์ฮักษา เจิญเน่อ เจิญศรัทธาญาติโยมตังหลายนะ ได้เข้ามาฮ่วมทำบุญหล่อเตียนพรรษาประจ๋ำปี๋ 2569 นะ เหลือบ่กี่วันแล้วเนาะ ก็จะเข้าพรรษาแหมแล้ว ศรัทธาญาติโยม เนี่ย ปี๋นึ่งมันไปติ๊กๆ อะ ไปไวขนาดอะนะ ซึ่งเฮาบ่ฮู้ว่า โอ้ จีวิตของเฮาจะไปตึกตี้ไหน นะ จะไปเถิงฝั่งเมื่อใด ศรัทธาญาติโยม ฉะนั้นรีบสร้างบุญสร้างกุศล รีบทำคุณงามความดี สร้างบารมีหื้อเกิดขึ้น ต๋ายไปแล้ว ความดีจะอยู่ในจิตในใจ๋ของเฮา เฮาต้านตังหลายก็จะได้ไปสู่ภพภูมิตี้ดีต่อไป เอาละ วันนี้อาตมาภาพก็ขอขอบอกขอบใจ๋ศรัทธาญาติโยม มีแม่นวลดีโกนะ บ่าเดี่ยวนี้ก็อยู่ตี้เจียงฮายปู้นนะ ก็ก่ำลังสดับฮับฟังอยู่นะ มีแม่กองคำทองคำ อันนี้บ่าเดี่ยวนี้เปิ้นไปอยู่เจียงใหม่ปู้น เปิ้นก็เป๋นแฟนคลับอาตมาภาพ สวดมนต์ทำวัตร เตสน์น้ำเตสน์ธรรม เปิ้นก็มาผ่อ มาหื้อก๋ำลังใจ๋อยู่อย่างสม่ำเสมอ อยู่ดีมีสุขเน่อ แม่กองคำทองคำเน่อ นะ แล้วก็แม่จันทนีคำมา นะ ศรัทธาบ้านหนองยาว หมวดตี้ 1 นะ แล้วก็มีท่านอาจ๋ารย์พระครูจันทสรการ หลวงป้อเจ้าอาวาสวัดตุ้งเมินน้อย จังหวัดเจียงใหม่ อรุณสวัสดิ์นะครับเน่อ นะ แล้วก็มีป้าศรี นะ ร้าน นะ ทำผมตี้หน้าวัดหนองยาว นะ หรือปี้กุรชา บิวตี้ซาลอน ก็ก่ำลังฮับชมอยู่ ก็ขออนุโมทนา ถือว่าเป๋นบุญเป๋นกุศลเน่อ เอาละ ศรัทธาญาติโยมตังหลาย นะ ปะกั๋นใหม่ในวันอาทิตย์หน้า นะ ขอศรัทธาญาติโยมตี้ได้สดับฮับฟังพระธรรมเตสนาในต๋อนวันเจ๊าวันนี้ จงได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน กึ๊ดปรารถนาอะหยังสิ่งนึ่งสิ่งใด ก็ขอหื้อสมดั่งกำมักกำปรารถนา และขอบารมีธรรมองค์หลวงป้อพระเจ้าแสนแซ่วัดหนองยาว จงได้อภิบาลปกปักฮักษาศรัทธาเจ้าข้าตังหลาย หื้อได้อยู่เย็นเป๋นสุข หิมาก้าขึ้น ปรารถนาสิ่งนึ่งสิ่งใดก็ขอหื้อสมดั่งกำมักกำปรารถนาเหมือนกั๋น จุคู่จุคนเน่อ เจริญปอน